수고가. 맛있겠다. 토요일 일요일 지나고 오니까 짜장면이 막 먹고 싶네. 짜장면 기다렸어. 어. 짜장면에 들어간 고기가 굉장히 촉촉해요. 고기가 촉촉하면 장사 잘 된다는 말이거든요. 사장님 얼마죠? 짜장면이요? 네, 5,500원. 5,500원이야. 가격도 착하고 맛도 좋고 수고가. 부드러워요. 주사가 효과 많네. 약도 의료보험 약은 전부 다 그런 거라 가지고 똑같아. 요구르트 달아주시네요. 맛있다. 짠! 다 먹었습니다. 부전역 2번 출구 수복원. 요구르트가 입가심으로 나온 게 특별했어요. 맛은 보통 맛, 가격은 5,500원입니다.